హలో సినిమా ఫ్యాన్స్, రేపు సినిమా థియేటర్లో రిలీజ్ అయ్యే ఆరణ్య మూవీ ఎలా ఉంది? ఈరోజు చెన్నైలో ఫ్రెష్ షో వేశారు. ఆ ఫ్రెష్ షోని చూసి మీకు నేను రివ్యూ చేస్తున్నాను. మూవీ స్టోరీ అయితే ఒక అడవిని కాపాడుతున్న 3 తరాల నుంచి కాపాడుతున్న ఒక ఫ్యామిలీ లాస్ట్లో మిగిలిన రాణా దగ్గుబాటి ఆ అడవిని కాపాడినాడా లేదంటే ఆ ప్రైవేట్ కంపెనీకి వదులుకున్నాడా అని ఈ సినిమా స్టోరీ. మామూలుగా రొటేషన్ స్టోరీ ఉంటే కానీ ఈ సినిమాలో ఇంకొక లెవెల్ యాక్టింగ్ని చెప్పొచ్చు. రాణా యాక్టింగ్ ఈ సినిమాలో ఒక పెద్ద అడ్వాంటేజ్ ఏమంటే స్టోరీ అనేది ఒక పాపని మీరు ఒక డ్రాయింగ్ వేయమంటే ఫస్ట్ స్టార్ట్ చేసేది ఒక కొండలోని చెట్టు నుంచి ఒక చిన్న పల్లెటూరుని స్టార్ట్ చేసింది. ఒక చిన్న పాపకు ఉండే తెలుగు ఒక కార్పొరేట్ కంపెనీకి లేదు అట్లా ఒక డైలాగ్. కానీ తర్వాత ఈ లోకం అనేది మనుషులకి మాత్రం కాదు, జంతువులు కూడా ఈ లోకం అనేది చిన్న డైలాగ్ ఈ సినిమాలో ఒక పెద్ద పాజిటివ్గా ఉండింది. దాని తర్వాత రాణా యాక్టింగ్ని గొప్పగా చెప్పాలి. ఈ సినిమాలో ఇంకొక వేరే లెవెల్ యాక్టింగ్. రాణా యాక్టింగ్ కార్పొరేట్ కంపెనీ ఒక చిన్న మినీ సిటీగా ఒక లాంచ్ చేసేదానికి ఉండే కట్టే గోడ వల్ల అక్కడ ఉండే ఏనుగులు ఎంత ఇబ్బంది పడుతున్నాయని అంత అద్భుతంగా ఈ సినిమాలో చూపించాడు డైరెక్టర్ ప్రభు సల్మాన్. రాణా యాక్టింగ్ ఈ సినిమాలో తనిగా చెప్పాలండి, ఎందుకంటే ఈ సినిమా కోసం కొన్ని విషయాలు మొత్తం రాణా మార్చినారు. యాక్టింగ్ బేస్ మట్టి ఈ సినిమాలో రాణాకి ఎక్కువనే ఉంది. లాస్ట్ వరకు పోరాడుతున్న రాణా ఏడ్సే విధము ఎమోషనల్ని ఈ సినిమా ప్రతి షాట్ బై షాట్ అంత అద్భుతంగా ఉంది. అశోక్ కుమార్ సినిమాటోగ్రఫీ సినిమా స్టార్ట్ అయ్యే 15 నిమిషాలకే చల్లగా మనకి ఒక అనుభవం ఇస్తుంది. ఈ సినిమా మన అడవిలో ఉండే ఫీలు ఆ స్క్రీన్లో కనిపిస్తుంది. విష్ణు విశాల్కి చిన్న రోల్ అంటే కూడా సినిమాలో ఒక పెద్ద ట్విస్ట్ అయిన రోల్గా ఉంది. అంత అద్భుతమైన రోల్ని ఈ సినిమాలో ప్రభు సల్మాన్ విష్ణు విశాల్కి ఇచ్చినాడు. మొత్తానికి ఈ సినిమా మీరు థియేటర్ వెళ్ళి వాచ్ చేసేటప్పుడు కంపల్సరీ ఫ్యామిలీతో వెళ్ళండి, మీ పిల్లల్ని తీసుకొని పోయండి. కంపల్సరీ పిల్లలు వాచ్ చేయాల్సిన ఒక మూవీ. ఈ లోకం మనుషులకి మాత్రం కాదు, ఈ లోకం జంతువులు కూడా ని ఒక మంచి కాన్సెప్ట్లో ఈ సినిమా తీసినాడు ప్రభు సల్మాన్. కంపల్సరీ ఈ సినిమాని థియేటర్ వెళ్ళి వాచ్ చేయండి. ఈరోజు ఈ సినిమా నేను చేస్తాను, లేకపోతే మీరు థియేటర్ వెళ్ళి ఈ సినిమాని వాచ్ చేయండి.